ތިއްބާ ބަޔަކު ތަންކޮޅެއް ކުރީގެ ތަޖުރިބާ މަދު ބަޔަކު އެތަނަށް އައިސް، ތަންކޮޅެއް ބޮޑަށް ތަން ސިޔާސީވެ، އެކުދިން ތަންކޮޅެއް ބޮޑަށް އެކަލަ ކޮޅު ބެދިފައި ގޮބޮޅިއެއްގަ ތިބޭ ކަހަލަ ގޮތަކަށް ބެދިފަ މި ތިބޭ ކަހަލަ ގޮތަކަށް. އެކަންކަން ފާހަގަކުރަންތޯ، އެކަންކަން ރަނގަޅު ކުރައްވަން ތިބޭފުޅުން އެއްވެސް ވަރެއްގެ މި ލަފައެއް ދެއްވާފަ ވާނެތޯ؟ ޝުކުރިއްޔާ. މި މުޣުނީ ފުރުސަތު. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ހަމަ މި ރިޕޯޓުގަ ވަރަށް ކަންބޮޑުވުމާއެއްކޮށް ފާހަގަކޮށްފަ އޮންނާނެ މައްސަލައެއް އެއީ ފަރުވާގެ މިހާރު ބޭނުންކުރާ އުސޫލު. އުސޫލާ ބޭނުންކުރަމުންދާ ފަރުވާ އެ ދޭ ބޭހާ އެއްޗިއްސަކީ މިހާރު މި ޒަމާނުގަ ބޭނުންކުރާ ޑްރަގްސްގެ އާ ވައްތަރުތައް ރާއްޖެއަށް ތައާރަފްވުމާ ގުޅިގެން އެއީ އެކަށީގެންވާ އެއްޗެއް ނޫންކަމަށް އަޅުގަނޑުމެން އޮންނާނެ ފާހަގަކޮށްފަ. އެއާއެކު އަޅުގަނޑުމެން ކޮމިޓީން އެކި މުއައްސަސާތަކާ އެއްކޮށް ބޭއްވުނު ބައްދަލުވުންތަކުގަ ޕޮލިހުން ވެސް އަދި ޖެންޑާއިން ވެސް އަދި ހެލްތުން ވެސް ފާހަގަކުރި ރާއްޖެއަށް މުޅިން އާ ގިނަ ބާވަތްތައް ތައާރަފްވުމާ އަދި އޭގެ އެންމެ ނުރައްކާ މިންގަނޑުގަ ރާއްޖޭގެ އެއްޗެއް ބޭނުންކުރަމުންދާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. އެހެންކަމުން އެ ފަރުވާ ބަދަލުކުރަން ޖެހޭ ކަމަށް ހުރިހާ ފަރާތްތަކުން ވެސް ގަބޫލުކުރޭ. އަދި އެކަމަށް އިއްޒަތްތެރި މުދައްރިސް ފާހަގަކުރި ގޮތަށް ހެލްތު މިނިސްޓްރީގެ އާ އޮނިގަނޑު ތެރޭ އެ ފަރުވާތަކަށް ބަދަލުވެގެން އަންނާނެ. އެއާއެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެންޑީއޭ ތެރޭގަ ތި ހުރި ކަންތައްތައް. އަޅުގަނޑުމެން ވެސް ކަންބޮޑުވި. އަޅުގަނޑުމެން ކުރި ޒިޔާރަތުގެ، އެންޑީއޭ ކުރި ޒިޔާރަތުގެ އަޅުގަނޑުމެންނާ އެތަނުގެ އިސް ބައެއް އިސް ވެރިން ބައްދަލުކުރާކަށް ވެސް ބޭނުމެއް ނުވި. އެ ބައްދަލުވުމަށް ވަޑައިގަންނަން ދައުވަތު ދިނީމަސް އެ ބޭފުޅުން ބައްދަލުވުމަށް ވަޑައިގަންނަން ދެކޮޅު ހަދާފަ އަދި އެ ބައްދަލުވުމަކަށް ވަޑައެއް ނުގަނޭ. އަދި އެތާ ތެރޭގެ އަނެއް ކަންތައްތައް ހުރީ ހަމަ ވަރަށް އާދަޔާ ހިލާފު ގޮތަކަށް. އަޅުގަނޑު ފާހަގަކޮށްލަން އެއްކަމަކީ އަތޮޅު ތެރޭގަ ހުރި މަރުކަޒުތަކުން އެންޑީއޭ މިކޮޅުގަ އެދެން މި ޖެހެނީ ކަރުދާސް ރީމެއް ހޯދަން ވެސް. މަހަކު 1000 ރުފިޔާ ދޭ ކަމަށް ވަނީ. 1000 ރުފިޔާ ހުސްވީމަ އެ ނިމުނީ. ދެން ހަމަ ވަރަށް ގިނަ ދުވަހު އާދޭސް ކޮށްލަ ކޮށްލާ ތިބެން ޖެހެނީ. ކަރުދާސް ރީމެއް އެބަ ފޮނުވާ އެއާ ފްރޭޓު. ލާރި ފޮނުވުމުގެ ބަދަލުގަ އެއާ ފްރޭޓް ކޮށްފަ ކަރުދާސް ރީމެއް ފޮނުވާ އަތޮޅު ތެރެއަށް. އަތޮޅު ތެރޭ ރަށްރަށުގަ ހަމަ އެ ހާލަތަށް ދިޔުމުގެ އެންމެ ބޮޑު ޒިންމާއެއް އަދާކުރަން ޖެހެނީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެންޑީއޭގެ ތިބި ޒިންމާދާރު ވެރިން ހަމަ. އެ ބޭފުޅުން އެބޭފުޅުންގެ މަސްއޫލިއްޔަތު އަދާ ނުކުރުމުގެ ސަބަބުން މި ހިސާބަށް ދިޔަ ކަމަށް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރަން. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން މި ކޮމިޓީގެ ހުރިހާ މެމްބަރުން ވެސް ފާހަގަކުރެވޭނެ. އެއީ އެ ލިބުނު މައުލޫމާތާ އަދި މިކޮޅުގަ އަޅުގަނޑުމެން އެންޑީއޭއާ ބައްދަލު ކުރުމުގެ ކުރިއަށް ލިބުނު މައުލޫމާތުތަކުގަ އެ ހުރި ކަންބޮޑުވުންތަކަކީ އަސްލު ރާއްޖެ މި ހާލަތަށް މިކަންތައް ދިޔުމުގަ ހަމަ އެންމެ ބޮޑު ފެއިލިއާ އަޅުގަނޑު. ކުރިން ވިދާޅުވި ކަންނޭނގެ މިހާރު މިހާރަށް ކޮން ހައްލެއްތޯއޭ އެ ގެނެވޭނީ އަދި މިކަމަށް ކުރެވޭނެ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މި ރިޕޯޓު ތައްޔާރުކޮށް ހުރިހާ ކަމެއް ކުރިއިރުގަ މީގަ ފާހަގަކުރެވިފަ މިހިރީ ގައުމުގެ މިވަގުތު މި ނުރައްކާތެރި ކަމުގެ ހުރިހާ ކަމެއް މި ރިޕޯޓުގަ ފާހަގަކުރެވިފަ ވާނެ. ދެން މި ރިޕޯޓުގެ މައްޗަށް ކަންކަން ކުރަންޖެހެނީ ދައުލަތުގެ ހަވާލުވެ ތިއްބެވި ބޭފުޅުން މި ގައުމު ރަނގަޅު ކުރާ ކަމަށް ވަންޏާ. މި ފަނޑިޔާރު މަނިކުފާނު ވެސް އެބަ ޖެހޭ ރަނގަޅަށް މިކަން ކުރައްވަން. ޕޮލިހުން ވެސް އެބަ ޖެހޭ މިކަން ރަނގަޅަށް ބެލިގެން ރަނގަޅު ކުރަން. މީ ވަކި ސަރުކާރުގެ މައްޗަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް ނުވަތަ އެހެން ބޭފުޅެއްގެ މައްޗަށް ހަމައެކަނި އޮތް ކަމެއް ނޫން މި ކަމަކީ. މީ މުޅި ގައުމަށް ދިމާވެފަ އޮތް ކަމެއްގެ ވާހަކަ މި ދައްކަނީ. މިކަން ހައްލު ކުރުމަށް މިއޮތީ ރިޕޯޓެއް އެކުލަވާލައިފަ، ދަތުރު ކުރެވިފަ، މިއަށް ބަޖެޓު ދެވިފަ، މިއަހަރުވެސް ބޮޑު ބަޖެޓެއް މިއަށް ދެވިފަ. މި ބަޖެޓާ އެއްކޮށް މިން އަރާގަނެވޭނެ ގޮތްތަކެއް ހޯދަން ޖެހޭނީ އެ ތަންތަނަށް ހަވާލުވެ ވަޑައިގެން ތިއްބެވި ބޭފުޅުން. ގާނޫނުގަ މައްސަލައެއް އޮތިއްޔާމު އެ ގާނޫނު ރަނގަޅުކޮށްފަ، އެ ކަންކަން ކުރުމަށް މި ރިޕޯޓުގަ ހަމަ ހުރިހާ ކަމަކަށް އަލިއަޅުވާލައިފަ ވާނެ. އަދިވެސް ތަކުރާރުކޮށް މި ދަންނަވާނީ ހަމަ މައިންބަފައިންގެ ޒިންމާ ވަރަށް ބޮޑު. ތިމަންނަ ދަރި ކާކާ އެއްކޮންކަން އުޅެނީ، ކާކާ އެއްކޮންކަން ދަނީ، ތިމަންނަ ދަރި ގެޔަށް ވަންނަނީ ކޮން އިރަކުންކަން، ތިމަންނަ ދަރިއަށް އިތުރަށް ފައިސާ ލިބިގެން ރަނގަޅަށް އުޅޭ ކަމަށް ވަންޏާ އެ ހޯދަނީ ކޮން ތާކުން ހޯދާ ފައިސާއެއްތޯ އަޅުގަނޑުމެން ބަލަން ޖެހޭ. އެހެންވެ މި ދަންނަވަނީ. އަޅުގަނޑުމެން ހައިރާން ވާވަރަށް މިއަދުގެ މި ނުރައްކާ ބަލި މި ރާއްޖޭގަ ފެތުރިގެން އެބަދޭ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ޒިންމާއެއް އެއީ. މި ސިޔާސީ އެއްވެސް ހާލަތެއްގަ މި ސިޔާސީ ކުރަން ޖެހޭ ކަމެއްވެސް ނޫން މިއީކީ. ކޮށްގެންވެސް މިކަމެއް ނުވާނެ. މީ އެއަށްވުރެ ނުރައްކާތެރި ބައެއް. އަނެއް ބައެއްގެ ބޮލުގަ އަޅުވާނެ. ކޮންމެސް ބައެއްގެ އިހުމާލުންނޭ މިއަދު މި ދަނީ. ދެންމެ ވިދާޅުވެއްޖެ. އިއްޔެ ނޫހުން ވެސް އަޅުގަނޑު ދެކުނިން ކޮންމެސް އާޓިކަލް ކުޑަކުދިންގެ ވާހަކަ. އެ ކަން އެ ވަނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ދިރާސާކޮށް ބެލިއިރުގަ ހަމަ އަޅުގަނޑުމެން މުޖުތަމަޢުގަ ހަމަ ބަޔަކު ކުރުވާ ކަމެކޭ މި. މި ހުއްޓުވެން އެބަޖެހޭ. އިރާދަފުޅު ކުރެއްވިޔާ މި ސަރުކާރުން މި ރިޕޯޓާ އެއްކޮށް އިރާދަފުޅު ހައްލު ލިބިގެން ދާނެ. ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އެބަ އިރާދަފުޅު ކުރެއްވިޔާ. އެބައޮތްތޯ އިތުރު ސުވާލެއް؟ މި އަދި އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި އެއްކަމެއް ކުރިން ދެންނެވި ސުވާލަކަށް އަޅުމެން މި 11 އަހަރާ 13 އަހަރުގެ ކުދިން މި ވަބާގަ ޖެހޭ ވާހަކަ އަޅުމެންނަށް މި ފާހަގަކުރެވިފަ ހުރި. އެހެންނަމަވެސް އަޅުމެން މި ރިޕޯޓުގަ ގެނެސްދީފަ ވާނެ ހާއްސަކޮށް ރިކޮމެންޑޭޝަނުގަ ގެނެސްދީފަވާ އެއް ޕޮއިންޓް އަޅުގަނޑަށް މި ތިބޭފުޅުންގެ ހަމަ ސަމާލުކަމަށް އަޅުގަނޑު އަރުވާނަން. އަލަށް މަސްތުވާތަކެއްޗަށް ވަންނަ އާބާދީގެ ތެރެއިން އުމުރުން 11 އަހަރާ 13 އަހަރާ ދެމެދު ކުދިން ހިމެނޭ ކަމުން، ދިވެހިރާއްޖޭގެ ތަޢުލީމީ މަންހަޖުގެ ތެރެއިން މަސްތުވާތަކެތީގެ ނުރައްކާތެރިކަމާ ގުޅޭގޮތުން ސްކޫލްތަކުގެ ދަރިވަރުން ހޭލުންތެރިކޮށް، މަސްތުވާތަކެތިން ރައްކާތެރިވުމަށް ދިވެހިރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކުގަ ޕްރޮގްރާމް ހިންގުމަށް އަޅުގަނޑު މީގަ އިލްތިމާސްކޮށްފަވާނެ. އަޅުގަނޑު މި ދަންނަވަނީ މިގޮތުން މި ކޮންމެސް ވަރެއްގެ ހައްލެއް. އެންމެ ބޮޑަށް ތަޢުލީމް މި ހާސިލް ކުރުމުގަ ގްރޭޑް 8، 9، 10ގެ ކުދިންގެ އުމުރަކަށް މިއޮތީ 13 އަހަރާ ގާތްގަނޑަކަށް 16 އަހަރާ ދެމެދު. އެ ކުދިންނަށް ވެސް ޓާގެޓް ކުރެވިގެން މިދެންނެވި ޕްރޮގްރާމްތައް ހިންގިއްޖެ ކަމަށް ވާނަމަ، އެ ތަޢުލީމީ މަންހަޖުގެ ތެރެއިން އަޅުމެންނަށް ދަރިވަރުން މި ކަމުން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. އެހެންވީމަ ތަޢުލީމީ ދާއިރާތަކަށް އަޅުގަނޑު މި ކޮމިޓީގެ ރިޕޯޓުގަ މިވަނީ އިލްތިމާސް ކޮށްފަ. އެހެންވީމަ އެހެން ސުވާލު. އާދެ، އިއްޒަތްތެރި މެމްބަރު ހަސަން އަޙްމަދު ފުރުސަތު. އަދި އިތުރު ނުކްތާއެއް ފާހަގަކޮށްލަން ބޭނުން. މި ކަމުގަ އުޅޭ ކުދިން ހަމަ ރަނގަޅުވެގެން ހަމަ މުޖުތަމަޢަށް ނުކުމެ މަސައްކަތު އުޅެން ބޭނުންވާ ކުދިން ވެސް އެބަ ތިބި ބައިވަރު. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މުޅި ރާއްޖޭގެ ހުރިހާ ލޯބިވެތި ރައްޔިތުންނަށް އަދި މަސައްކަތް ކުރާ ފަރާތްތަކަށް ދަންނަވާލަން ބޭނުން. އިންސާނަކު ކަމެއްގަ އުޅުމަށްފަހު، އެ ރަނގަޅުވުމަށްފަހު، އެ ބަލައިގަތުމުގެ އާދަ އަޅުމެން އެބަ ޖެހޭ ގެންގުޅެން. ހަމަ ރަނގަޅުވެގެން އެކުދިންނަށް ވަޒީފާގަނޑެއް ތަންތަނުން ނުދީ ހުންނަ މައްސަލަތައް ވަރަށް ގިނަ ފަހަރު އެކުދިން އެބަ ފާހަގަކުރޭ. އަޅުން ދެކޭ ގޮތުގަ އެ ޖީލު ރަނގަޅުވެގެން މަސައްކަތަށް ނުކުމެ އެ ފުރުސަތު އަޅުގަނޑުމެން އެންމެން އެބަ ޖެހޭ ހޯދާދޭން. އެ ބޭކާރު ކުއްޖެއްގެ ގޮތުގަ އެ ކުއްޖާ ދޫކޮށްލާފި ނަމަ، ދެން އަނެއްކާ އިތުރުވާނެ އިތުރު މައްސަލައެއް. އެހެންވީމަ މި ރަނގަޅުވެގެން އެ ރިޕޯޓާ، ޕޮލިސް ރިޕޯޓާ، ހުރިހާ ތާކުން ކޯޓްތަކުން ރަނގަޅުވެގެން ހުންނަ ކުއްޖާއަށް ވެސް ގިނަ ފަހަރު މުޖުތަމަޢުން ވަޒީފާއެއް ނުދޭ. އެހެންވީމަ އެކަން ހަރުދަނާކޮށްފަ، އެކަން ރަނގަޅަށް ބެލެހެއްޓިފަ، އެކަން ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ އިރާދަކުރެއްވިއްޔާ މިކަމުން އަޅުގަނޑުމެން އެންމެންނަށް ސަލާމަތް ވެވިދާނެ. އެހެންވީމަ އެކަން ނުކްތާ ފާހަގަކޮށް. މި އަޅުގަނޑު ކުރިން ދެންނެވި ސުވާލުގެ ބައެއް އިތުރުކޮށްލާނަން. މި އެ ސެންޓަރުތަކުގަ ސުވާލުގަ ގެނެސްދެއްވާފި ކަރެކްޝަންގެ މައްސަލަ އުޅޭ ކަމަށް ފާހަގަކުރެވޭ އަޑު އިވޭ. އަޅުގަނޑުމެން މި ކޮމިޓީގެ ރިކޮމެންޑޭޝަންގަ މިއޮތީ ނުވަވަނަ ހުށައެޅުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ގެނެސްދީފަ މިއޮތީ ނޭޝަނަލް ޑްރަގް އޭޖެންސީ، އެންޑީއޭ. ވޭތުވެދިޔަ 5 އަހަރުގެ ފައިނޭންޝިއަލް އަދި ޕަރފޯމެންސް އޮޑިޓެއް އޮޑިޓަރ ޖެނެރަލް އޮފީހުން ކުރައްވަން ޖެހޭނެ ކަން. މީގެން އަޅުގަނޑުމެންނަށް އެނގޭނެ ކޮން ދިމާލަކުން ކަން އިހުމާލުވީ، ކޮން ދިމާލަކުން ކަން ވައްކަން ކޮށްފަ ވަނީ. މިކަން ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އޮޑިޓެއް ހެދުނީމަ އެކަންކަން ތިބޭފުޅުންނަށް ތިލަވެގެން އަންނާނެ. އެހެން އެކަން ވެސް އަޅުގަނޑު ފާހަގަކުރަން. މި އެހެން ބޭފުޅަކު އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ނެތްކަމަށް ވާނަމަ އަޅުމެން ނިންމާލާނީ. އިރާދަކުރެއްވިއްޔާ ފެށޭ ހަފްތާގަ އަޅުމެންނަށް މި ރިޕޯޓް މަޖިލީހުގަ އިއްވޭނެ. އަޅުން އުއްމީދު ކުރަނީ އެ ހިސާބުގަ އިއްވޭނެ ކަމަށް. ތިބޭފުޅުން އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރިހެން ހަމަ ބޮޑަށް މި ރިޕޯޓުގަ މިހުރި ކަންތައްތައް ބައްލަވާ. މީ މުޅި ގައުމަށް ދިމާވެފަވާ ގައުމީ މައްސަލައެއްކަމަށް ބަލާ، ފަރުދީ މައްސަލައެއްކަމަށް ބަލާ، ހުރިހާ އެންމެން ވެސް އެކަތިގަނޑަކަށްވެ މިކަމުން ސަލާމަތްވުމަށް މަސައްކަތް ކުރުން. އެއީ އަޅުމެން މި ކޮމިޓީން ވެސް އެދޭ އެދުމެއް. އަދި ހާއްސަކޮށް އަޅުމެންނަކީ މުސްލިމުން، މުސްލިމުންނަށް ވީތީ ހަރާން ކަމަކަށް މި އަރާގަނެވެނީ. ކޮންމެ މަސްތުވާ އެއްޗަކީ ހަރާން އެއްޗެއް. އެއީ ދިޔާ އެއްޗެއް ކަމުގައި ވިޔަސް، ހިތި އެއްޗެއް ކަމުގައި ވިޔަސް، ނުވަތަ ހިކި އެއްޗެއް ކަމުގައި ވިޔަސް. އެހެންވީމަ، އެ ހަރާން ކަންތައްތަކަށް އަރާގަތުމުގެ ބަދަލުގަ އަޅުމެންނަކީ ރީތިކޮށް އުޅޭ، ސާދާކޮށް އުޅޭ އިސްލާމީ މުޖްތަމަޢެއް ކަމަށް ދެނެގަނެ، އެހުރި ކަންތައްތަކުގެ މަތިން ރިވެތި އުސޫލުން އުޅުނީމަ، އިރާދަކުރެއްވިއްޔާ އަޅުމެންނަށް ހުރިހާ ކަމެއް ވެސް ފަހިވާނެ. މުޖްތަމަޢު ބަލައިގަންނަ ކުދިންނަށް ވެގެން ވެސް އަންނާނެ. އަޅުން އަދި އެއްކަމެއް ފާހަގަކޮށްލަން، އަޅުން މިކުރި ޒިޔާރަތުގަ ސެންޓަރުތަކުގަ އެބަ މަސައްކަތް ކުރައްވާ ކުރިން މި މަސްތުވާ ތަކެތީގަ ޖެހިފަ ތިބި ކުދިން ރަނގަޅުވެފަ، އަމިއްލަ ހިތްވަރުން އަމިއްލަ ހިތްވަރު ލިބިގަނެގެން، މިދެންނެވި ފަރުވާވެސް އެ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ހޯދައިގެން އަލުން މުޖްތަމަޢަށް ގައުމަށް ފައިދާ ކުރާނެ ގޮތަކަށް އެބޭފުޅުންގެ ހިދުމަތް އެބަ ލިބޭ. އެހެން އެފަދަ ދަރިވަރުންނަށް ވުމަށް، އެފަދަ ކުދިންނަށް ވުމަށް އަޅުގަނޑު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަދި މި މަސްތުވާ ތަކެތީގެ ޖެހިފަ ތިބި ޒުވާނުންނަށް ހާއްސަކޮށް އަޅުގަނޑު ގޮވާލަން މި މަގުން ދުރަށް ޖެހި ރަނގަޅު މަގަށް އެނބުރި އައުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ނޫސްވެރިންގެ ފަރާތުން އަޅުމެންނާ ބައްދަލުކޮށްލާ އަދި އަޅުމެން ކޮމިޓީގެ މައުލޫމާތު އަޑުއެއްސެވީތީ. މި ހިސާބުން މިއަދުގެ ޕްރެސް ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.